캠핑과 가정에서 따뜻함을 한 번에 느껴보세요. 꾸버스지 20 화목 난로는 넓은 난방 면적이 필요하거나 다양한 연료를 사용하고 싶으신 분들께 제격입니다. 20평을 커버하는 넓은 난방 면적과 화목, 펠릿 등 여러 연료를 사용할 수 있어 어디서든 따뜻함을 유지할 수 있습니다. 저소음 기능의 내열 유리창으로 안전하고 편리하게 쓸 수 있는 게 특징이에요. 사용해보신 분들은 따뜻하면서도 편리하다고 평하시더라고요. 특히 가족의 반려견이나 고양이가 더 좋아하는 걸 보니 가족 모두 만족하는 것 같아요. 꾸버스지 20과 함께라면 어디서나 편안한 따뜻함을 느낄 수 있답니다.